2018년부터 우리나라도 이제 빨리 이제 3차 산업, 2차 산업은 늦게 시작했지만 4차 산업은 우리가 선도를 해야겠다. 반도체도 하고 하니까 그럼 교육 커리큘럼에서 어떤 식으로 이제 적용을 할 것인가 이제 의논을 하면서 나온 게 4차 미래 인재 양성을 하기 위한 커리큘럼을 만들자. 그래서 전자전기는 만들기가 되게 쉬웠어요. 무슨 얘기냐면 전자전기는 뭐 드론이라든지 아니면은 AI라든지 빅데이터라든지 뭐 인공지능 자동차라든지 해서 그런 걸로 했고 기계나 뭐 이런 쪽도 그쪽으로 응용을 해가지고 많이 쓰고 이제 그쪽으로 됐는데 화공 쪽에서는 이걸 어떤 쪽으로 하자 그러니까 이제 바이오 쪽으로 가게 된 거예요. 바이오하고 화학 제품 제조. 그래서 화학 제품 제조에서는 이제 우리가 유용하게 쓸 수 있는 제품을 만들어서 이제 배터리라든지 아니면은 이제 태양열 전지 이런 쪽으로 가야지 이제 되겠다 해서 했는데 이제 대학교 같은 경우는 이제 나노니 뭐니 바이오니 해가지고 의약품이나 해서 완전히 분열이 됐어요. 의학 생명 쪽하고 바이오 쪽하면 생물 그쪽 파트가 맞고 이제 화공 제품 제조는 이제 반도체에서 필요한 이제 무기 재료라든지 아니면 기판이라든지 그런 거에 들어간 원료들 그런 것들을 하는 쪽하고 나눴는데 실제로 화학공학 공업계에서 할 때에는 실업계 이제 우리가 얘기하는 마이스터고에서는 전자전기는 하기가 되게 편해요. 그러니까 원래는 교육에 의해서 드론을 하면 드론의 그런 움직임이라든지 3차원 모형에서 날아가는 거 그런 것들을 설계하고 하는 게 가장 중요한데 그쪽에서 그냥 흉내만 내서 그렇게 만들어져서 설계된 거를 사갖고 와서 학생들한테 그냥 날리는 거 그런 거밖에 할 수가 없는 거예요. 근데 그러다고 하더라도 그런 커리큘럼으로 하고 또 자동화나 뭐 이런 메카트로닉 같은 데에서 뭐 생산 자동화다 그래가지고 이제 움직여서 로봇팔 같은 것 좀 움직여서 하는 것도 하고 하는데 이제 화학공학에서 그러면 어떻게 할까 해서 선생님들 고민을 하니까 많은 부분들이 의학생명 바이오 쪽으로 많이 넘어가셨어요. 왜냐하면 거기는 GC라든지 분석기기라든지 AA라든지 그런 거 있어서 뭐 나오는 물질들을 그냥 검사하고 하는 건데 근데 이제 그게 한계에 부딪힌 거예요. GC, AA 뭐 이런 거 많은 게 있지만 학생들이 실제 그거 다녀서 물질 분석할 수 있는 건 기껏해야지 우리가 알고 있는 검량산 작성이라든지 그런 거 하고 화공 실험에 이제 나와서 우리가 자격증을 얻을 수 있는 그런 걸 하다 보니까 실제적으로 그 비싼 뭐 5천만 원, 1억짜리 갖다 놓고도 할 수 있는 거는 400만 원, 300만 원 아니면 비커 갖다 놓고 할 수 있는 부분밖에 안 되니까 학생들도 지루하고 이거 뭐 가서 자기네가 자격증 시험 볼 때 보면 비커 같은 것들 이렇게 하고 UV 400만 원짜리가 찍는데 이런 거가 배운 게 하나도 효용이 없다. 그래서 이제 선생님들하고 산업체하고 만들어서 그럼 뭐 어떤 것을 할 것인가. 그래서 그러면 학생들한테 바이오 의학 제품들이 어떻게 만들어지는 걸 보여주는 장비를 개발했으면 좋겠다. 그래서 뭐 바이오 장비들은 많잖아요. 그런 데에서 이제 달라붙기 시작해서 예산이 내려오니까 그래서 의학이 혼합이 돼서 어떻게 나오고 했는데 그거 가지고 실질적으로 생산을 못하는 거예요. 약품이다 보니까 먹어볼 수도 없는 거고 원재료를 구하기가 너무 어려워요. 그거 하게 되면 학교에서 뭔가 이제 식약청이나 이런 데에서 다 하고 거기 뭐 우리가 알다시피 그 절차라는 게 되니까 그냥 물 넣고 돌리는 거에서 그런 거는 의미가 없다. 그러면 이제 또 어떻게 하면 좋겠냐 그래서 학생들이 접근하면서 배울 수 있는 게 뭐냐 그러니까 화학 제품 제조에서 우리가 학생들이 쉽게 구하는 원재료를 가지고 실질적으로 나와서 응용할 수 있는 부분들이 어떻게 있는데 그 당시에 이제 또 화장품이 막 붐을 일으켰어요. 그래서 그럼 이게 커리큘럼이 좋다고 화장품에서도 학생들의 수요를 좀 많이 흡수를 했어요. 그래서 실업계 마이스터고 있는 데에서 이제 뭐 화장품 하는 사람들을 많이 뽑아갖고 그게 또 맞아서 이게 개발된 거고 여기 왔을 때 두 번째는 뭐냐면 선생님들이 우리가 연수를 받고 이러면 화장품 제조하는 걸 배우시려고 그래요. 근데 이걸 만든 거는 화장품 제조는 솔직히 선생님들 해봤지만 핫플레이트 갖다 놓고 원재료만 섞으면 재료가 나오는 거예요. 근데 그 원재료의 레시피를 어떻게 우리가 연구해서 좀 더 발전돼서 기능성을 만드느냐 이런 건데 우리가 이거 만든 목적은 화장품 제조의 목적이 아니에요. 그거는 이제 차후에 하면서 만드는 거고 저희는 화학공학의 메커니즘의 가장 처음이 되는 부분들 그게 뭐냐면 메커니즘의 가장 처음 되는 부분들이 흐림이에요. 이송을 할 수 있는 레이놀즈라든지 유체마차 그런 부분들이 여기 혼합이 돼 있고 우리가 반응기를 얘기하려면 우리가 온도와 압력, 보일샤를의 법칙이 이제 들어가는 거예요. 그거에 대한 설명을 들어가는 것들을 이거를 통해서 얻게 되는 것들이 가장 중요한 거거든요. 그럼 교반도 들어가고 혼합도 들어가고 그래서 그런 원리들을 해서 이 실험 장비가 어떻게 적용이 되고 그런 것들이 많은 분야에서 어떻게 된다는 걸 설명을 해야 되는데 선생님들이나 아니면 이제 단기간에 학원에서 이제 직무 교육을 받으러 오시는 분들이 와서 우리는 화장품 너무 잘 만드는데 이 기계 비싼 거 사가지고 뭐 이렇게 만들 필요가 있어요? 뭐라고 이렇게 얘기하면 그분들은 커리큘럼을 완전히 잘못 잡으신 거예요. 취미생활이나 이렇게 해서 화장품이 원래인 사람들은 그렇게 해도 되지만 저희 같은 경우는 학생들이 실질적으로 화공의 단위 조작, 유니트 오퍼레이션에 들어가는 가장 기본적인 거를
배우는 거기 때문에 맨 처음에 이 장비를 설명하기 전에 구성 요건들에 대해서 학생들에게 기본 베이직이 있어야 돼요. 그게 무슨 얘기냐면 우리가 이제 화공은 화공으로만 설명하는 게 아니고 이제는 기계하고 같이 설명이 돼줘야 되는 거예요. 그래서 그게 뭐냐면 실제적으로 현장에 나오게 되면 화장품의 단계별로 중요하지만 이제 메인 컨트롤 타워에서 어떤 식으로 이루어지는지 요즘은 뭐 다 리모컨 시대고 핸드폰에서도 움직이고 하는 거기 때문에 우리가 이제 자동화를 만들어놔서 컴퓨터에서 이제 보이는 건데 여기는 이제 좀 여러 개지만 그건 나중에 설명을 드리겠어요. 왜냐하면 저기 잘못 들어온 장치 때문에 그런 부분들이 빠져서 들어와서 이 장비가 구성이 돼버렸어요. 이게 한 20년 전에 원래 저희 제품이 들어와서 완성이 돼야 되는 건데 예 저쪽에서 뭔가 이제 입찰 병에서 저쪽에 있는 엉뚱한 게 들어와 버려가지고 네 그래서 저거 하나 써먹지도 못하고 하는 거라서 예 그래서 실제적으로 가게 되면 화장품에서 우리가 제조화학을 하기 위해서 이제 기본적인 거 이제 학생들이 해야 될 건 뭐냐면 들어가는 원재료를 알아야겠죠. 그래서 우리가 쉽게 얘기하는 거는 뭐 여러 가지가 있겠지만 로션하고 우리가 아니면 오일류에 대한 스킨 이런 거 아니면 샴푸 이런 것들을 제조할 수 있는 기본 바탕은 있는 건데 로션이라든지 스킨이라든지 이제 두 가지 정도가 원재료에 따라서 어떻게 바뀌는 거의 차이예요. 그래서 로션이라는 거는 오일류를 쓰게 되면 수성과 유성이 합쳐질 수 있는 반응조에서의 그 온도와 압력과 뭐 이런 것들을 이제 알아야 되고 우리가 스킨이라는 거는 상온에서도 얼마든지 섞여서 하기 때문에 그 온도나 반응에는 별 영향을 안 받는다. 그래서 반응조에서도 그 조건에 맞춰주는 거예요. 그래서 가장 먼저 여기서 이루어질 거는 뭐냐면 우리가 정제수를 얻기 위해서 우리가 쉽게 얘기해서 그냥 뭐 증류수 떠가져와서 아니면은 뭐 푸어에서 만들어진 걸 부어도 된다라고 얘기하는 것보다는 우리가 여기서 정류수기를 설명할 때 어떤 식의 원리로서 필터레이션이 들어가는가 정수기의 원리에 대하면 이제 필터레이션 우리가 흡착이라든지 아니면 막분리라든지 원리가 여기에 있는 거예요. 그거를 먼저 설명을 해주셔야 되는 거예요. 그러면은 필터레이션에서 할 수 있는 부분들은 뭐냐 우리가 흡착이라든지 막분리에 보면 우리가 유해한 물질이나 아니면 우리가 원하고자 하는 물질을 제거하거나 아니면 모아둘 수 있는 역할을 하는데 그 중에서도 이 뒤쪽에 있는 게 이제 탄소고 첫 번째에 있는 게 필터레이션. 근데 이게 바로 우리가 알기에는 여과지예요. 여과지. 그러니까 가장 기본이 되는 거. 가장 싸면서도 되게 일반적인 것들. 그래서 지하수라든지 보게 되면 여기가 누렇게 됐다는 거는 뭐냐면 거기에 철분이라든지 아니면 그런 오염 물질이 붙어 있는 가장 싼 여과지가 먼저 1차고 2차는 뒤에 있는 검은색. 여기 보시면은 지금은 카본 필터요? 카본 필터죠. 자, 여기 보시면 카본 필터 검은색으로 이제 보여지는 게 있거든요. 저게 바로 흡착에 들어가는 우리가 활성탄을 이용한 카본 필터예요. 그래서 저기서는 이제 우리가 알다시피 이온이라든지 그런 걸로 할 수가 있고, 그 다음에 세 번째가 여기 있는 게 막 필터. 우리가 얘가 필터레이션 하게 되면 이제 여과 삼투압을 이용해서 반선투압을 해서 펌프로서 압력을 주면서 선택적 여과를 할 수 있는 그런 식으로 상단되게 돼 있고, 요거보다 더 정밀한 거는 이제 UV 램프가 있어서 살균을 한다거나 아니면 저런 막 여과 필터가 2차가 더 있어서 더 한다거나 그런 걸로 해서 우리가 99%짜리냐 95%짜리냐 99.99 해서 09이라고 얘기를 하죠. 그래서 학생들한테 이런 것들을 설명을 해주셔서 여기 들어가는 게 단순히 증류수를 조제해서 넣는다라는 게 그런 개념으로 접근하시는 게 아니라 우리가 증류수 제조하는 방법이라든지 아니면 거기에 들어가는 이용, 그래서 이렇게 해서 되는 것들을 이제 실제적으로 보여주게 되면, 자 여기 전자적으로 히팅 교반기는 아주 간단한 거예요. 여기서 전원을 켜게 되면 여기에 그냥 전원이 들어가서 자기가 온이 되는 그런 역할을 해주는 거고, 전기수도 마찬가지로 여기서 자기가 알아서 다 켜주는 거예요. 전원 장치네요? 그렇죠. 이게 내가 들어가서 하는 게 아니라 컨트롤 타워가 있으면 그쪽에서 우리가 장비하는 거, 그리고 이게 컴퓨터랑 연결되면 컴퓨터에서 원격 조정이 된다는 거, 그런 것들을 이제 설명하기 위해서 만들어 놓은 장치예요. 그건 이제 되게 부수적인 거죠. 그런 식으로 해서 지금 이 상태에서 컴퓨터 연결하면 돼요? 안 되죠. 그런 부분들이 있어 업그레이드를 받으셔야 되고, 그래서 정제수 밸브라는 건 뭐냐면 우리가 정제수가 만들어져서 펌프로 가기 전에 이게 여기가 반응조에서까지 이송을 해야 돼요. 그러면은 반응조에서는 이제 압력이 걸리게 되면 역류 현상이 일어나기 때문에 그냥 증기나 이런 것들이 다시 정제수로 넘어올 수가 있기 때문에 밸브로 잠가주는 거예요. 그래서 이송을 할 때에만 밸브를 오픈을 한다. 그러면 이제 밸브가 오픈돼서 밸브의 종류도 여러 가지가 있겠죠. 그래서 우리가 흔히 쓰는, 우리가 여기서 저 물 금라인 같은 그런 볼 밸브 되게 싼 거, 그런 것들보다 이제 전기적으로 자동을 할 수 있는 건 솔레노이드 밸브라고 하는 거고, 솔레노이드 밸브는 0에서 100까지
껐다 켰다 하는 게 있고 전동 밸브라 해가지고 여기 같은 경우는 이제 껐다 켰다가 온오프로 되는 게 아니고 전동 밸브에 따라서도 이렇게 생긴 게 있고 이제 다르게 생긴 전동 밸브들이 있어요. 그래서 그런 것들은 이 안에 역류 방지 밸브, 체크 밸브도 들어있는 거예요. 그런 식으로 돼 있는 것들이 있고 여기 보면 이런 솔레이너이드 밸브는 역류 방지 같은 건 없는 거예요. 그냥 자기가 열렸다 졌다. 그래서 이런 거를 쓴 이유도 저희가 다 뭐 좋은 거 쓸 수 있지만 이런 밸브들의 효과나 아니면은 적재적소에 어떤 걸 써야 되는지를 보여주기 위해서 밸브의 종류도 여러 가지 썼습니다. 그래서 그런 것들도 설명을 해주는 게 필요하고, 자 정제수가 되게 되면 이제 정제수가 만들어지겠죠. 만들어진 거는 급수가 안 되니까 지금은 요거 틀어주게 되면 원래대로면 물이 들어가서 이렇게 나와야 돼. 계속 나오다가 이게 가득 차게 되면 요게 레벨 센서예요. 가득 차면 이게 물이 들어오면서 이게 뜨겠죠. 그죠? 떠서 여기까지 차게 되면 물이 떠서 요게 센서를 건드려주면 멈춰줘요. 그러고 떨어지게 되면 다시 움직이는 거고. 그래서 여기가 넘치지 않고 자기가 조절을 하는 거. 그래서 이것도 공정제어에서 레벨 센서가 어떤 역할을 하는지 하한가 상한가를 두고 하는 부분들을 육안으로도 보여줄 수가 있고, 이렇게 손으로 하고 아니면 시간이 지나면 저희가 떴을 때 정리가 되는 부분들이 있으니까 그런 부분들이 있는 것도 있고요. 자, 그 다음에는 이제 이송을 해줄 때 이송하는 펌프가 어떻게 들어가는지 보기 위해서 우선 리프트를 올려줄 거예요. 그럼 리프트를 올리는 데에는 우리가 두 가지가 있겠죠. 뭐 사람이 힘으로 올릴 수도 있는 거고 아니면 어떤 동력을 이용하는 건데, 이거 같은 경우는 우리가 쉽게 얘기하는 게 전기의 힘을 이용하느냐 공압의 힘을 이용하느냐 두 가지인데, 플랜트에서는 전기의 힘보다는 공압의 힘을 많이 이용해요. 그러니까 공압을 이용하는 이유 중에 하나가 우선은 응답 속도가 빠르다. 그리고 두 번째가 정전이나 비상사태에서 대비하기 편하다. 그래서 그 중에서는 첫 번째예요. 가격이 싸다. 공기 에어의 힘이 전기를 쓰는 것보다는 가격이 싸고 큰 힘을 하기 위해서 정력은 동력이 많이 들어가거든요. 그렇기 때문에 가장 처음에 플랜트에서 많이 공압이나 유압을 써주는 이유는 경제적인 거. 그래서 그게 가장 크고, 이거 신호는 전기로 받아요. 하지만 이게 움직이는 실제 힘은 우리가 공압, 에어 컴프레셔로 연결이 되는 거예요. 그러니까 저게 연결이 안 됐을 때 전기적인 신호는 가지만 얘가 움직일 힘이 없는 거예요. 그래서 연결을 해놓는 게 가장 두 번째 중요한 거라서 지금은 다 이제 연결을 해놨어요. 그래서 여기 보시면 반응조 리프트라는 게 있습니다. 그래서 리프트를 눌러주시면 안에 좀 있어가지고 받아놓은 거니까 되게 위험한 것 같은데 잘 안 보이니까 렌즈 한번 쓸게요. 여기가 방이 어두우니까 약간 좀 지저분한 게 있는데 물이랑 이런 거 청소가 안 된 상태에서 나와 있으면, 자 우리가 여기는 지금 물을 받아놨지만 여기가 이제 정제수라든지 아니면 원료를 공급하는 펌프를 이용할 거잖아요. 그럼 펌프도 여러 가지 종류가 있는데 우리가 쉽게 쓰는 펌프는 이게 눈물이라든지 아니면 수도가에서 이제 배수하는 배수 펌프, 수영장에서 쓰는 것들을 많이 봤을 거예요. 그런 거는 온오프 밸브라고 해가지고 자기가 유량이 뭐 0에서 20리터다 그러면 0 아니면 20리터를 내는 그런 마그네틱 펌프의 역할이고, 이거 같은 경우는 이제 정량 펌프라고 해서 내가 속도를 조절을 해서 유량을 변경을 할 수 있는 장치예요. 그래서 당연히 변할 수 있는 게 비싸고 좋겠다라고 생각을 하는데 꼭 그렇지만 않아요. 좋다라는 거는 어디에 쓰느냐에 따라서 틀리거든요. 정량 펌프는 그 대신 조절을 할 수 있지만 양이 많아지면 많아질수록 가격이 비싸져요. 소형일 때는 상관이 없는데 비싸지면은 양을 많은 양을 하려면 동력이 많이 들잖아요. 그거를 다 일일이 조절을 해주려면 10이라는 거를 동력을 조절해 주는 거하고 100이라는 걸 동력을 조절하면 10배 차이지만 가격은 더 된다라는 그런 구조에 대해서도 설명을 해주는 게 좋고요. 자, 그럼 여기서 우리가 유량은 어떻게 제어하냐? 펌프 용량으로 조절하는 거예요. 그러면 늘어나면 늘어날수록 양이 늘어나겠죠. 그걸 어떻게 확인하느냐? 우리가 메스 실린더나 아니면 초시계를 갖다 놓고 여기 보시면 밸브의 종류 중에서 가장 싼 3방 밸브가 들렸어요. 수동으로 하는. 여기 라인을 보시면 이렇게 돼 있죠. 요게 바로 이송하는 방향을 표시하는 겁니다. 이렇게 돼 있다는 건 이렇게 올라와서 이쪽 저 라인으로 간다는 거예요. 그럼 반대로 이렇게 놓으면 이쪽으로 나오겠죠. 그래서 샘플링에서 내가 유량은 어느 정도 나오느냐 보려면 바이패스 돌듯이 우리가 유량 조절한다라고 생각하고 여기다 놓으면 이거를 돌려주면 이런 식으로 이쪽으로 나오겠죠. 그럼 우리가 저 수치하고 대략적으로 맞지만 정확한 건 아니에요. 그러니까 저게 분당 뭐
265mm가 들어간다. 요거는 이걸로 맞춰가지고 우리가 먼저 세팅을 해야 되고, 요거를 이제 저쪽으로 놓게 되면 펌핑을 하면서 이쪽으로 안으로 이렇게 들어가요. 네. 그래서 이쪽으로 닫아봐가지고 시간 돼가지고 그렇죠. 유랑을 하고, 하는 거예요. 예. 그래서 실제적으로 그렇게 해가지고 원료를 넣어야 되는데, 실제적으로 화장품을 만들 때는 그렇게 넣는 것보다는 여기서 아예 정리를 한 다음에 이쪽으로 집어넣는 게 편해요. 만들 때에는. 그래서 이거는 그렇게 만든다는 걸 보여주는 거지, 실제적으로 만드는 거는 선생님들이 하는 수동이 제일 편하긴 합니다. 대량을 만드는 게 아니기 때문에. 네. 이런 식으로 해서 이쪽으로 해서 우리가 유량이나 이런 것들을 보는 거고, 자 여기서 그러면 우리가 이제 반응조에 대해서 얘기하면 이제 보일샤를의 법칙 가장 중요한 거라고 얘기를 했는데, 그게 뭐냐 하면 우리가 배우는 화학공학의 가장 기본은 뭐냐 하면 흐름도 있겠지만 그 흐름이 일어날 수 있는 것들이 어떻게 일어나냐면 온도하고 압력이에요. 근데 화공에서 가장 기본이 되는 거죠. 온도와 압력과 레이놀드 넘버도 거기에 다 되는 거고, 왜냐하면 우리가 점성력이라든지 F를 구할 때 PV는 nRT, 그래서 부피와 압력과 온도의 상호관계에 대한 것들이 화학 공식에 다 나오는 거기 때문에 반응조에 대해서 생각하면 학생들이 PV는 nRT 가지고도 한 학기 아니면 화공에서는 1년 정도 해도 끝이 없어요. 그래서 압력하고 부피하고 온도의 상호관계가 어땠는데, 우리는 간단하게 압력이 올라가면 끓는 점이 낮더라도, 그렇죠? 감압을 시키면 100도씨에서 끓여야 되는 것도 50도씨에서 끓일 수 있고, 가압을 해주면 100도씨에서 끓는 것도 200도씨에서 끓게 하고, 그래서 우리가 물질이 여러 가지가 있지만, 지금은 이제 우리가 물하고 뭐 오일만 쓰겠지만 플랜트라든지 아니면 석유화학에서는 고점들이 상당히 많잖아요. 그걸 분류해서 가열해서 분리하려면 당연히 감압이 들어가야 돼요. 그래야지 200도, 300도를 그거를 다 가열해서 하려면 전력량이라든지 에너지가 많이 소비되니까, 그런 부분들에 대한 설명이 여기 있어서, 그런 반응조의 가장 기본은 세 가지가 있어야 된다. 첫 번째가 뭐냐면 온도를 조절할 수 있어야 되냐, 압력을 조절할 수 있어야 되느냐, 그리고 반응조 혼합과 이송을 할 수 있느냐. 그래서 이 반응조는 온도를 조절을 어떻게 하느냐, 그거에 대하면 보통은 화학물질의 온도는 직접 가열을 쓰진 않습니다. 왜냐하면 물질에 따라서 직접 가열했을 때 위험성이 있기 때문에 이중 가열을 하는데, 가열에 있어서 이중 가열을 하다 보니까 자켓을 만들어 놓은 거예요. 그래서 외부에서 했을 때, 지금 이거 같은 경우는 이제 물을 가열해서 하는 방법인데, 보통 플랜트에서는 스팀을 많이 써요. 왜냐하면 스팀을 쓰는 거는 라인으로 이송하기가 편해요. 그렇죠? 아무래도 물보다 이송하는 게 스팀에서, 스팀 발전기가 큰 데에서 라인을 하게 되면, 스팀이 두 번째가 또 스팀이 좋은 이유는 청소하기가 편합니다. 물 같은 경우 넣어 있으면 뭐 썩고 이러는데, 스팀은 고압이나 아니면 감압을 넣었을 때는 흐름이 되게 자연스럽고 안에 그렇게 물질이 안 나서, 플랜트나 아니면 공장 같은 데서는 스팀으로 가열하는 건데, 저희는 그렇게 하려면 워낙 고압이고 스팀의 위험점은 좋긴 하지만 압력이 세요. 그리고 만약에 어떻게 잘못해서 화상을 입을 확률이 높죠. 왜냐하면 기체는 액체보다 우리가 온도가 훨씬 더 높습니다. 그래서 저희는 물을 쓸 거고요. 간단하게 해서 물도 많이 올려주지 않아요. 유성과 기성에서 우리가 코코넛 오일 같은 경우는 상온에서 40도쯤만 돼도 녹아요. 그래서 수성과 유성이 가장 잘 혼합되는 반응의 온도가 70도에서 80도 사이, 그래서 75도로 높기 때문에 온도를 그렇게 높이진 않겠지만, 온도를 높이는 이유는 그 수성과 결정이 반응할 수 있는 가장 우리가 비점이라고 그러죠. 두 가지 물질이 반응해서 혼합이 돼서 서로 상평형이 이루어지는 그 가장 좋은 온도를 찾아내는 게 또 이거의 목적이에요. 그래서 우리가 기획평형이라든지 아니면 물과 메탄올의 무슨 비점이라든지 상평형을 하는 이유가 바로 두 물질 상간에서 우리가 그 중심점이 되는 경계면을 찾는 게 그 목적이듯이, 여기도 레시피를 통해서 우리가 코코넛 오일과 정제수하고의 혼합되는 그거를 레시피를 통해서 찾은 거예요. 근데 그거를 이제 찾는 게 사실은 공부겠죠. 그래서 그런 어떤 물질이 있을 때 우리가 두 가지 성분이 다른 두 성분, 이성분계라고 얘기하죠. 그런 것이 있었을 때 어떻게 화학물질에서 혼합이 되고 반응을 하느냐, 그런 것들이 이제 화학공학에서 가장 또 핵심이 되는 부분들을 설명해 주시면 되고요. 지금 같은 경우는 우리가 온도를 어디서 맞추는? 여기서 맞춥니다. 그래서 여기 빨간 게 PV라고 그래가지고 우리가 현재 온도, SV는 셋포인트라고 그래서 우리가 원하고자 하는 온도. 그래서 바꾸는 건 되게 편해요. 우리가 내가 80도로 올리고 싶다. 그러면 자릿수를 이동하는 게 있어요. 자릿수를 옮겨서 올려주냐? 그리고 MD는 우리가 모드라고 해서 엔터라고 생각해 주시면 돼요. 그럼 만약에 이거를 75도로 낮추고 싶다. 그럼 선생님 한번 낮춰보세요.
그렇죠. 이런 식으로 하면 돼요. 학생들은 모를 때는 그냥 막 어디부터 해야 되는데 내가 원하고자 하는 자릿수 어디로 이동을 할 것이냐 자릿수를 가서 올리거나 내리거나 해준 다음에 보면 되고 그러면 모드는 그런 거면 AT는 뭐냐 오토 튜닝 지금은 75, 75가 잘 맞춰져 있죠. 올라가면서 AT를 3초간 눌러주면 자기가 그 온도까지 올라갈 때 PID 컨트롤을 좀 자동적으로 해줘요. 오토 튜닝이라고 그래서 거기서 시간이 적정하게 올라가는 거를 자기가 분배해서 비례값, 뭐 적분값, 임분값 그걸 주는데 사실 맞춰졌을 때 한동안 사용 안 하다가 잘 안 맞는다 싶을 때 그렇게 세팅을 해주시면 되는데 이때는 자기가 어떻게 읽냐 75도로 맞추기 위해서 내가 PID 컨트롤 주기 때문에 온도 변화가 안 돼요. 요 불이 들어올 때는. 그래서 다 되면 꺼지는 거고 그게 싫다 그러면 다시 3초간 누르고 있으면 이게 오토 튜닝이 다 됐다라고 자기가 인식을 하고 꺼지면 그때는 또 하게 되겠죠. 그리고 이게 혹시 온도만 하는 게 아니라 모드를 누르게 되면 여러 가지 기능들이 되게 많아요. 이런 식으로. 근데 이거를 하나씩 만져주기 시작하면 설정값이 다 바뀌거든요. 그래서 3초간은 웬만큼 안 나오는 게 좋아요. P값이 0.1로 맞추면 비례대, 인테그랄 6초, 뭐 D 이렇게 해서 오토 튜닝을 했을 때 다 하는 그런 기능들이 많은데 학생들이 장난치다가 하게 되면 이게 틀어지게 되면 이거 펑션을 보고는 다 고쳐야 되니까 온도 여기만 맞춰주시라고 해서 하든지 아니면 75도 한 번만 맞춰놓으면 손댈 필요는 없어요. 우리가 쓰는 물질에서는. 그래서 우리가 외부 온도가 그렇게 되고 실제로 내부 온도는 여기에 거의 비례해서 만드는데 여기가 온도가 조금 높을 수도 있어요. 왜냐하면 반응기이기 때문에 압력이 좀 차게 되면 여기 약간의 압력이 차 있으면 거기서 온도가 좀 올라갈 수도 있다. 그렇게 해서 표시가 되면 되고 그러고 여기서 우리가 혼합에서 두 가지를 써줍니다. 혼합을 해줄 때 우리가 교반기라고 하죠. 교반기의 역할은 뭐겠어요? 우리가 어떤 두 물질을 잘 섞이게끔 혼합해주는 역할이겠죠. 그래서 여기서 쓰는 거는 유성하고 뭐 더 알갱이가 있는 것도 있는데 우리가 그냥 일반적인 교반기도 교반기의 종류에 따라서 프로펠러, 뭐 터빈형, 일자형 그런 게 있듯이 뭐 프로펠러형은 밑에서부터 끌어올려 가지고 한다. 터빈형은 힘이 좋다. 뭐 하는 거 다 있듯이 여기서는 일반형과 우리가 반응기용으로 이렇게 나누는데 반응기용이라고 따로 있는 게 아니에요. 반응기 안에 반응을 하면서 물질들이 끼었을 때 이게 회전하면서 긁어주는 스크리퍼 역할을 하는 거예요. 그래서 이거 모양은 저 반응기에 맞게끔 설계해서 모양은 이렇게 된 것도 있고 우리가 반응기에 이런 걸 보려고 그러면 이제 빵 제조하는 혼합기 그걸 보면은 되게 좋아요. 왜냐하면 걔네는 밀가루하고 해서 점도가 높은 걸 해주기 때문에 힘이 좋은 것들을 칼날을 만들어서 혼합이 잘 되게끔 자기네가 막 계속 변형을 했기 때문에 되게 이상요상한 게 많은데 그런 것들로 설명을 해도 되고요. 보통 이제 뭐 맨 처음에 혼합이나 이런 거를 한 거는 이제 시멘트 배합이라든지 우리가 점도가 있는 것들을 하기 위해서 한 거예요. 그래서 그런 부분들이 있고 이 안에는 호모 믹서라는 게 있습니다. 호모 믹서의 역할은 뭐냐 하면 우리가 이렇게 물이나 액체를 썼을 때는 균등하게 했을 때 1대 1대 1 이렇게 되면 좋겠지만 혼합이라는 게 그렇게 안 되잖아요. 뭉쳐 있을 수도 있는데 호모 믹서는 어떤 역할을 해주냐면 그런 것들을 갈아줘요. 그러니까 물 분자나 이런 것들을 더 RPM으로 갈아주는데 뭐 물 분자나 이온 분자를 갈아준다기보다는 여기 들어가는 것들이 우리가 고체 물질이 좀 있어요. 화장품을 제조할 때는 특히나 많은 부분들이 뭐냐면 재료가 어디서 오냐 천연에서 오기 때문에 광물성 재료가 상당히 많고 아니면 동물의 뭐 뼈라든지 기름 덩어리들이 그런 게 있어서 그런 것들을 갈아주는데 호모믹스의 역할은 뭐냐면 일로 고속 회전을 하면서 진공을 만들어주면 물이 빨려 들어가요. 빨려 들어가면서 이쪽으로 분쇄가 되면서 바깥으로 나와요. 그러니까 여기는 임펠러가 보면 프로펠러 형식으로 돼 있어서 돌면서 그냥 이게 회오리를 치면서 물을 빨아 올리면서 이쪽으로 아주 얇은 칼날이 있어가지고 나오는 건데 요걸 보지 마시고 우리가 보면 호모 믹서라고 따로 이렇게 저쪽에 보면 있어요. 그럼 그 칼날을 그거는 이제 분해하기도 편하니까 그런 역할을 얘기해서 이게 그냥 생긴 게 아니고 되게 날카롭고 갈리면서 어떤 역할로 쓰냐면 이쪽으로 흡입을 해서 칼날을 돌리면서 밖으로 빠져나오는 그래서 우리가 균등하게 그런 어떤 고체나 이런 것도 분쇄를 할 수 있는 역할을 한다 해서 두 가지가 동시에 일어나기 위해서 보통 모터를 두 개로 꽂는 데도 있고 회전을 밑에서 해주는 데도 있고 그거는 반응기의 원리라든지 아니면 내가 어떤 걸 쓰느냐에 따라 틀려지는데 저희는 일목요연하게 보기 위한 것과 기계적 메커니즘을 이해하기 위해서 호모 믹서 같은 경우는 수직으로 고속을 하기 때문에 힘을 일자형으로 줬어요. 그리고 이 교부하는 같은 경우는 서브 역할을 하다 보니까 기역자 모터를 써가지고 뒤에서 들어갑니다.
그래서 기어를 써가지고 바깥쪽으로 도는 거예요. 그러니까 안쪽에 있는 거는 이쪽으로 돌고 바깥쪽으로 해서 이중으로 자켓을 만들어 놓은 거예요. 그래서 한 회전으로 우리가 두 가지 효과를 노릴 수 있게 만들어서 기술적으로 요거는 좀 좋은 거고, 기술이 없는 데는 그냥 여기다 두 개를 다는 게 아니에요. 가격이 싸니까 그렇게 다는 거예요. 우선 뭐 플랜트에서 혼합만 잘 되면 됐지 돈이나 미관은 상관이 없다. 그래서 보통은 여기다 다는데 위에다 두 개를 안 다는 이유는 또 뭐냐면 공간이 안 나오면 또 크게 만들어야 되잖아요. 그러다 보니까 밑에다 다는 데도 있고, 플랜트에 가두면은 자기네가 해서 옆으로 다는 것도 있고, 수직 방향이 꼭 아니어도 상관이 없어요. 비스듬히 다는 거는 그게 더 사선에서의 효과가 더 있기 때문에 하는 데도 있고, 뭐 여러 가지가 있으니까 그런 위치라든지 아니면 크기라든지 종류는 그런 내가 어떤 것을 혼합하는 거냐에 따라서 틀려지는 거고요. 그래서 여기서 보고 램프를 둔 거는 당연히 안에 내용을 뭐 자세히 보기 위해서 어둡거나 하면 잘 안 보이니. 그래서 지금 같은 경우는 위에서 볼 수 있어요. 네, 위에서 투시청을 놨는데 잘 안 보여요. 저희가 봐도. 그래서 한번 내리고 한번 네, 서서히 들어가서 보겠습니다. 뭐 그런 일들은 없는데 학생들이 좀 이거 보면 또 장난을 치고 싶고 뭐 한다고 그래서 막아놨어요, 일부러. 근데 뭐 보게 되면 이쪽 안쪽으로 투시청을 보게 되면 이렇게 보시면 안에 불빛을 대시면 이거 안이 살짝 보이거든요. 그렇게 되면 이제 호흡 있어요. 학생이나 이럴 때 얘기를 해요. 호흡의 아이템은 어느 정도로 있으십니까? 내가 좀 메타 쓰는데 저희는 좀 잘 안 보여요. 이렇게 되면 바뀌면 수중기가 떠가지고 네, 안 보여요. 그래서 안 보이긴 하는데 이게 보면 출렁출렁하는 거는 보여요. 근데 나중에 다시 한번 보게 되면 좀 보이니까. 그래서 요거는 보통 저희가 하면 1,500에서 2,000 사이로라고 얘기합니다. 그래서 그거는 매뉴얼에 있으니까 몇 RPM으로 놓는 거는 조건이니까 중요하진 않고요. 요거 같은 경우도 뭐 40에서 50 정도로 놓다가 혼합이나 분쇄가 잘 되면 이걸 계속 돌려주게 되면 어떻게 돼요? 계속 혼합이 되겠죠. 어느 순간 되면 이 혼합에서 끊어지고 잔잔하게 우리가 냉각을 해서 교체를 액상화해주는 부분들이 필요해요. 그리고 스프레이가 너무 많이 들어가면 이게 우리가 혼합이 돼서 어느 정도 섞였으면 이것도 천천히 돌려주는 게 필요한데 그건 다 매뉴얼에 있어서 몇 분 동안 한 다음에 하겠다는 그런 거고, 우리가 교반기를 두 개를 돈 이유에 대해서만 설명하면 되고요. 그 다음에 이렇게 반응조가 만들어졌으면 이렇게 반응이 끝났다라고 하면 우리가 이제 충진이라든지 아니면 다른 쪽으로 이송을 해야 되는 부분들이 있어요. 그러면 지금 같은 경우는 점도가 없는 거기 때문에 우리는 어떤 걸 써줬어요? 그냥 일반적인 펌프를 써줬습니다. 화학용 pom프를 써줬는데 이렇게 점도가 있는 액체가 있으면 그냥 일반적인 펌프 이런 거 같은 경우는 아직 볼시트도 있고 나중에 하게 되면 있는데 그런 거가 좀 힘들어요. 그러면 일반적인 화학에서는 어떻게 하냐 그러면 펌프를 쓰는 게 아니라 진공을 걸어줘요. 감압을 해가지고 잡아 당겨요, 다른 데에서. 그래서 이제 고추장을 만든다는 회사나 이런 데에서는 큰 감압기를 놓고 저런 데에다가 빨아들이면 그 힘에 의해서 이송을 하는 거죠. 근데 우리는 그렇게 전에 네. 이거 연 상태에서는 안 돌아가나요? 그렇죠. 교반기가? 네, 그럼요. 그때 돌아가면 안 되죠. 제가 알기로는 어떻게 만드는지 이게 초기 버전이라서 당연히 안 들어가야 되는데 열리면 안 들어가는 걸로 알고 있습니다. 네. 안 들어가죠? 네. 열리면 안 들어가요. 열리면 위험하니까 못 들어가게 하는 거예요. 이제 이송을 할 때 이제 펌프의 종류도 많겠지만 우리가 펌프도 저거는 어떤 것이냐 하면은 그런 감압의 원리를 이용해서 우리가 피스톤 펌프라는 걸 써요. 피스톤 펌프는 뭐예요? 우리가 주사기의 원리죠. 공기를 빨아들인 만큼 쌓이면 또 들어오고. 그래서 여기 보시면 이게 바로 피스톤처럼 생겼잖아요. 그럼 여기서 주사기처럼 먼저 빨아들입니다. 그러면 액이 그쪽으로 이송한 다음에 다시 밀어내요. 그럼 그때마다 이렇게 점진을 하는 겁니다. 그래서 지금은 액이 없죠? 액이 있는 걸 보여줄 텐데 이제 충진기 이쪽으로 이제 액이 이동할 거예요. 그러면 거기도 마찬가지로 우리가 반응조 밸브를 열어주는 거예요. 밸브를 열고 이제 펌프를 이용하게 되면 이제 펌프 열면 이제 저쪽에서 이송을 할 겁니다. 이렇게 탁탁 이송을 하게 되면
예, 그걸 열면서 보시면 되죠. 그렇죠. 이쪽에서 자는 거. 이거는 이제 다시 설명을 드릴 거예요. 왜냐하면 이제 구조를 익히시면은 클램프에다 있고 지금은 이제 어떤 식으로 이송이 되는 거예요. 이런 식으로 안에 있는 것들이 이송을 하기 때문에 그래서 그 이송되는 것들은 뭐 이거 가지고 제품을 만들면 이제 학생들이 힘들어요. 양도 많을 뿐만 아니라 하니까 여기다 물을 넣고 재료를 혼합해서 됐을 때 어떤 식으로 여기서 이쪽으로 가고 라고 보여주면 아까보다 물이 당연히 줄어들었겠죠. 용량이 이쪽으로 가기 때문에. 자, 그럼 여기 이제 화장품이 다 쓰였기 때문에 여기도 마찬가지로 우리가 자동으로 원하는 만큼의 양으로 집어넣는다라고 하게 되면 이제 충분히 자동으로 이제 충분되는 거 있어요. 그러면은 여기는 이제 저희가 들어왔을 때 원래 이런 병들을 다 줬는데 지금 이송을 하면서 몰랐는데 이 병이 여기에 맞는 세트병이에요. 그래서 이 크기에 딱 맞게 좀 들어가 있는 거니까 나중에 인터넷에서 이 병을 사주시면 돼요. 보시기를. 그럼 뭐냐면 이제 승진을 하기 위해서 우리가 판이 자동으로 돌아갈 거예요. 그러면 여기에 센서가 있어요. 그래서 자동으로 이게 인입이 되면서 센서에 걸리면 여기서 자동으로 아이가 충진하고 다 끝나면 돌아가는 거예요. 그래서 그걸 보여드리면 여기 보면 당연히 충진기 파워를 켜주시고 컨베어 벨트를 켜주시면 이제 컨베어 벨트가 작동을 하기 시작했죠. 돌아가는 거 보이시죠? 그 다음에 이제 충진 스타트 눌러주시면 이제 판이 돌아가요. 그러면 요거를 냅두고 우리가 이렇게 장을 놓으면 이런 식으로 자기가 운영이 됩니다. 지금은 엑사이기 때문에 좀 많이 처음이라서 이렇게 튀는 거예요. 그게 몇 밀리거든요? 50mm. 그래서 여기 양이 그만큼 하는 거고. 이게 지금은 딱 하면 들어가니까 지금 안 넣고 이렇게 할 때 이게 여러 개 있었으면 될 텐데 저희도 병이 요 양 같은 경우는 에어 양도 조절할 수 있고 여기서 양을 조절할 수 있는데 그거 다 맞춰 온 거예요. 그래서 지금은 이제 물이기 때문에 많이 튀는 그만큼의 양을 딱 받게끔 저희가 세팅을 다 해서 그렇게 온 거기 때문에 만들어지면 그렇게 저희가 계속하면서 지금 가면 이렇게 걸리더라도 저희가 들어가면서 기다렸다가 해주는 역할을 합니다. 여기 센서가 있어요. 그러니까는 병이 아니더라도 요 센서를 건드려주면 되는데 그 센서에 맞는 여기 보면 여기 센서가 있어요. 그래서 만약에 안 해도 이렇게 내가 센서를 건드려만 주면은 나오는 거예요. 그래서 사이즈에 맞는 병이야. 네, 그렇죠. 그래서 그게 안 맞고 내가 뭐 다른 병이 있다 그러면 요 판을 바꾸시면 되는 거예요. 그 사이즈에 맞게끔 돼 있는 거를 그렇죠. 아니면 그 사이에 뭐 껴놓는 껴놓는 거는 아무래도 빗나가면 센서가 잡아요. 그래서 그거에 맞게끔 하게 되면 병의 사이즈에 따라서 여기도 조정을 해서 병이 좀 더 얍삽하다 그러면은 이렇게 들어가게끔 막 하는 게 아니면은 좀 크다 그러면 이거를 큰 병을 하고 여기 사이즈가 뭐 지금은 하나 둘셋넷 다섯 여섯 개인데 뭐 이게 좀 크면은 4개라든지 아니면 5개가 되겠죠. 그런 식으로 이제 조작을 해서 하라고 요것도 뭐 그러면 병이 사이즈가 달라지면 이 회전 속도는 또 다시 세팅. 회전 속도하고는 상관이 없어요. 왜냐하면 센서가 걸려야지만 나오는 거지 빨리 가도 센서가 걸리지 않으면 안 나오는 거고 빨리 가더라도 센서가 나오면 되는 거니까. 근데 이제 그런 건 있겠죠. 이제 용량을 이제 거기에 속도하고 저희가 지금 이제 맞춰놓은 건데 크게 상관은 없는데 만약에 병이 커져가지고 용량이 많이 나온다. 그러면 걸려 있는 속도가 조금 덜 차고 바로 나가는 뭐 그런 경우는 있을 수 있어요. 근데 이게 양이 뭐 그렇게 병을 쓴다고 해서 2배, 3배짜리 쓰는 건 아니니까. 그리고 저는 항상 얘기하지만 지금은 이제 딱 맞춰서 이렇게 나오는데 조금 맞추는 게 좋아요. 뭐 이거 많이 아까처럼 그렇게 하는 것보다는 이거는 단지 어떻게 되는 원리를 가르치는 이거 가지고 진짜 막 제품 설명하는 게 아니에요. 그래서 이거 충진기 역할도 우리가 자동화 됐을 때 이게 우리가 얘기하는 AI예요. 실제적으로 되게 기초 AI죠. 이게 요즘은 이제 뭐냐면 이제 컴퓨터 레이저가 요 라벨을 읽어가지고 이 병일 때는 이게 2개가 달려서 레이저를 읽어서 이 병이면 일로 가는 거고 이 병이 아니다 그러면 이 병으로 가는 거고 그게 이제 좀 발전된 충진기의 역할을 해서 되고 여기서 나왔을 때도 이 병은 일로 가서 쌓이고 그쪽에 나온 거는 이게 하나로 합쳐지겠죠 라인이. 그래서 이쪽으로 가서 나온 건 이쪽으로 나오고 그러면 노란 병은 이쪽 빨간 병은 저쪽 그것도 레벨을 라인에서 마크를 읽어가지고 그리고 프로그램을 이용해서 자기네가 그런 프로그램이 있더라고요. 레고에서도 나와요. 그게 되게 희한한 게 레고로
빨간 블록, 파란 블록 이렇게 해가지고 레고가 되게 좋은 게 비싼 거 막 1억짜리 하는 거나 레고에서 300만 원짜리 하는 거나 원리는 똑같아요. 걔네도 블록에 그거를 자기네가 하는 그걸 해서 컴퓨터 프로그램 갖다 주면 빨간 블록, 노란 블록 아니면 뭐 모양 희한한 것들이 이성되면서 로봇팔이 자기네 그것도 만드는 거야, 로봇팔을. 그러면 잡아다가 이렇게 놓고 요건 여기, 여긴 여기 아니면 이게 나가면서 그런 것들이 있고 짝퉁으로 레고 말고 뭐 중국에서 또 그렇게 만들어가지고 한 것들 AI로 많이 이용해요. 그러니까 전자과나 전기과에서는 학생들한테 그 300만 원짜리 10개 주고 이제 그거 해놓은 다음에 다 하면 이렇게 하고 그거 하는 것들 그리고 자동차나 뭐 드론이나 이런 것들 드론도 뭐 30만 원 사니까 되게 걔네는 커리큘럼이 다양해요. 할 수 있는 게. 그리고 돈도 많이 안 들어요. 옛날에 뭐 컴퓨터실 해가지고 봤을 때 뭐 1억 든다는데 걔네들은 그냥 1년에 한 번씩 컴퓨터 싹 다 바꿔도 1,000만 원, 1,500만 원밖에 안 되는 거예요. 20대, 30대 이제 학생들이 많지가 않고 펜티엄급으로 가죠. 근데 화공에서는 뭔가 활동을 접목을 시키려면 커질 수밖에 없어요. 플랜트 산업이기 때문에 뭔가 커지고 이게 일본만 들어와서는 교육이 안 돼요. 뭐 단순하게 이것만 하고 했다고 되는 게 아니라 복합 융합이 돼서 다 되는 게 화공이라는 게 역사적으로 발견되고 지금부터 모든 게 근간이 화공이고 지금 잠깐 전기 전자로 가서 그거는 실생활을 이용하는 거니까 이게 되는 건데 화공이라는 것이 되게 힘들거든요. 교육을 시키고 또 나와서도 할 수 있는 자기 분야도 한정돼 있는데 그런 것들을 이제 전체적으로 보는 거고 우리가 아까 압력을 이용한다고 그래서 진공 펌프도 하나 달아봤고 가압 펌프도 달아봤고 근데 압력을 여기서 조정할 필요는 없어요. 압력을 조정하면 학생들도 힘들어요. 왜냐하면 감압을 주게 되면 공기를 빨아들이니까 나중에 감압이 걸렸을 때 이게 안 열려요. 예, 진공이 걸렸으니까 그 힘이 빨아들이는 힘 때문에 압력 차이 때문에 이 리프트가 올라가는 힘이 없어지고 가압을 하게 되면 어느 순간 되면 이걸 터지게 만들어놨어요. 팍 소리가 나면서 고무링이 흘려 나오게 돼 있어요. 그 소리에 또 깜짝 놀랐는데 한번 들어보시겠어요? 아 그럼요. 예. 근데 이제 깜짝 놀라긴 하는데 위험하진 않아요. 예. 소리 나면서 이제 소리는 깜짝 놀랄 수 있어요. 그거는 진공이고 진공 있을 때는 상관없어요. 생기는 이따가 이제 장치에 대해서 이제 설명을 쫙 할게요. 지금은 이제 화공 전체에 대한 거고 이제 실제적으로 이제 이걸 가지고 화장품을 하는 거예요. 이제 감압을 하게 되면 이런 식으로 진공이 걸리죠. 네, 진공이 걸리죠. 그럼 진공이 걸린 상태에서는 이걸 올리려고 그러면 잘 안 올라가요. 진공이 걸렸으니까. 그리고 아까 얘기했지만 가압을 주게 되면 좀 올라가다 보면 톡 하고 소리가 좀 큰데 놀라지 마세요. 네. 나오면서 근데 그건 안전을 위해서 나오는 거니까 뭐 위기 학생들한테 이런 걸 설명할 수는 없지만 놀래죠. 몰랐을 때 이제 이렇게 이 정도 뻥이하는 것처럼 톡 소리가 난다. 네. 그래서 압력이 커져야지 안 그러다가 더 높은 압력에서 터지면 안 되기 때문에 일부러 그렇게 만들어 놓은 거예요. 예. 그래서 모를 때는 더 되는데 가게 되면 설명을 해줘야 돼요. 깜짝 놀라고 다 난리나거든요. 그래서 되도록이면 압력이나 이런 거나 방업은 저희가 이거는 그냥 다른 길을 설명하기 위해서 그러니까는 되게 플랜트가 힘든 게 이런 거예요. 우리가 실제적으로 가게 되면 고압, 감압 이렇게 먼저 사고가 나거든요. 크게 사람들이 있고 그래서 안 하려고 하는 거고 학교에서 안전이 문제니까 특히나 화학 제품을 얘기했을 때 아직까지는 대학교는 그래도 안전취급 기사라든지 뭐 그런 분들이 있어가지고 화학 물질을 보관하거나 이렇게 할 수 있는데 지금은 아마 선생님들 벤젠이나 이런 거 발암물질하고 아예 여기에 보관도 못하고 썼다가 또 혹시라도 뭐가 되면 뭐 학생들이 화학물질과 황산이나 이런 거에서 하면 되니까 아예 그거를 이용하는 실험을 안 하더라고요. 하게 되더라도 아주 묽은 거 아주 해서 그냥 경향만 옛날에 봤을 때 뭐 1몰이다 2몰이다 하는 게 아니라 지금은 0.1몰 뭐 해가지고 아주 옅하게 옅은 황산 묽은 황산을 써가지고 그런 현상만 보는. 근데 어쩔 수가 없어요. 대학교도 그렇게 되는데 관리를 하기에 돈이 너무 많이 들어가고 괜히 그렇게 했다가 내가 뭐 얘네들 사고 나면은 학생 생명부터 줄줄이 가니까 그런 걸 아예 안 쓰고 아예 보관 자체를 안 하려고 해요. 그걸 하게 되면 취급 기사도 있어야 되고 그걸 하게 되면 뭐 안전 캐비넷이 뭐 해서 하게 되면 몇 년마다 또 받아야 되고 뭐 해야 되고 그게 할 게 너무 많으니까 그때 쓴 다음에 다 폐기했다고 그래요. 실험을 한 다음에 아니면 숨겨놓고 뭐 나온다 그러면 야 너희 집에다 갖다 놔. 학생들한테 어쩔 수 없어. 학교에서 그러니까 교수님들이 아니면 내 차에 놓아 그런 식으로밖에 될 수가 없어서 저희도 화학 제품을 하게 되면 실제로 화장품은
기능성 화장품도 있고 뭐 하게 되지만 실질적으로 뭐 플라스틱 제조라든지 아니면 가장 좋은 복합 소재들. 이제 우리가 석유화학에서 플라스틱을 대체할 수 있는 가벼우면서도 이제 복합 소재. 자동차도 마찬가지잖아요. 이제 철강보다는 훨씬 더 튼튼하면서도 가볍고 뭐 이런 복합 소재를 만드는 그런 걸 제조해야 되고 모양을 해야 되는데 그런 재료를 얻으려면 학교에서 허가를 못 받아요. 예, 양도 안 팔고 또 그런 걸 만드는 데에서 그렇게 몇 톤씩 이렇게 사가야지 뭐 그거 샘플 좀 줘요 그러면 아는 데서 뭐 얼마 정도 그러다 보니까 화장품으로 저희가 다 합니다. 그래서 되게 되면 자 이제부터 실제적으로 이제 이거를 이용하기 위해서 학생들이 처음에 해야 될 것부터 설명을 하게 되면 자 우선 장비가 있으면 우선 학생들한테 저는 항상 얘기합니다. 세 가지를 이게 전기가 들어가느냐 그리고 두 번째가 우리가 물이 공급되고 물이 배출되는 거냐 세 번째가 이걸 하기 위해서는 어떤 미리 준비 제곱들이 있어야 되느냐 해서 나와 있는데 자 선생님들한테 편하게 하기 위해서 여기다가 저희가 실제적으로 하기 전에 선생님들이 하게끔 한 장으로 요약을 해왔습니다. 자, 이게 좀 보기 힘든데 장치를 이용한 실습 방법에서 전원 연결 여기서부터 이제 쭉 읽어보면서 할 거예요. 네. 전원 연결 2상 200부터 전원선을 연결한다. 자, 그럼 여기에 전원은 어디 있을까요? 자, 전원은 찾아보세요. 이제 전원은 어디서 전체 전원? 분명히 220V 어디서 꼬다리가 나오겠죠. 아니요, 전원이 나오는 선은 그렇죠. 예, 요게 전원선입니다. 네. 요걸 꽂아 주시는지 확인을 해야 돼요. 네. 예, 전원선이 꽂혀 있습니까? 네. 확인했어요? 네, 확인했죠. 두 번째 뭐라고 써 있어요? 수술 준비. 급수 준비. 물이 들어가야 돼요. 그럼 급수는 어디 있는가? 자, 이쪽에 있어요. 자, 여기가 급수겠죠? 자, 급수가 연결됐고 아직 연결이 안 됐으니까 일로 물은 안 나올 거예요. 그럼 만약에 연결이 됐다 그러면 이렇게 놓으면 물이 나오는 거고 이렇게 놓으면 물이 잠기는 거겠죠. 그럼 급수 라인이 어디로 가냐 그러니까 여기 있어요. 위로 올라가는 게 이 장비에 들어가는 모든 물에 급수를 해주는 겁니다. 그럼 여긴 열려 있어야겠죠. 그리고 여기는 이따가 또 설명을 하겠지만 급수가 되는 부분의 라인들은 다 이쪽에 있어요. 이거를 열게 되면 어떻게 돼요? 물이 들어왔다가 이리로 다 빠져나가요. 이거를 양쪽으로 만들어 놓는 위치에 따라서 이게 너무 크다 보니까 이쪽에 수도꼭지가 있으면 이쪽을 이용하고 저쪽에 있으면 저쪽에 이용하기 위해서 두 개를 만들어. 배출도 마찬가지예요. 들어간 쪽이 있으면 항상 잠가 주셔야 돼요. 저기 들어가는데 여기도 뭐지 그러고 열렸다 일로 물 쫙 쫓아오고 밑에 라인은 100원 라인이에요. 100원 라인도 마찬가지입니다. 그러면 급수 확인했죠? 네. 네. 그 다음 뭐예요? 냉각수 공급장치를 붙여놓기. 엄마 나중에요. 라이트가 켜졌어요. 강의요? 강의 중이에요. 나중에. 강의 중이에요. 나중에요. 라이트가 켜졌어요. 본인들 똑같으신데. 예. 그 다음에 뭐예요? 냉각수 공급장치. 냉각수 공급장치 하기 위해선 이제 급수가 돼야겠죠. 그럼 냉각수라는 건 뭐냐면 이 안에 이제 물이랑 그런 게 없어요. 그럼 이중 자켓에 히터가 들어가 있다고 그랬죠. 그럼 히터가 그냥 들어가면 어떻게 돼요? 부하를 받겠죠. 그 물을 데펴줘야 돼. 물이 들어가 있어야 돼요. 그래서 이중 자켓 쪽에 물이 뭐 빼지 않으면 계속 있겠지만 안 뺐을 때는 냉각수가 물이 거기에 차 있는 거를 확인해 주셔야 돼요. 그럼 냉각수 라인이 뭐냐면 여기 있는 거예요. 요게 보면 요 밸브를 통해서 냉각수가 안쪽으로 들어가요. 이중 자켓 바깥쪽으로. 그럼 거기 보면 냉각수 밸브랑 인 밸브라고 써 있죠. 자, 이거 먼저 설명시켜야겠네. 네. 켜요? 네. 전체 메인 올리고요. 예. 그거 해서 나중에 그거를 누르게 되면 탁 소리와 함께 이거 물이 물 연결해 주셨나? 아니, 연결 안 했나 보다. 요로 물이 들어가요. 그런 다음에 요로 이제 빠져나와요. 오버된 게. 그래서 들어간 다음에 요로 빠져나오면 여기에 다 차면 그렇죠. 빠져나가요? 이게 이 안에 차는 게 아니고 바깥쪽 원형에 냉각수가 차면 있는데. 그렇죠. 예. 그게 하면 빠져나오면 그때 저걸 꺼주시면 돼요. 여기 다 찬 거니까. 그럼 거기에 물이 가득 차 있은 다음에 히터를 올려주셔야 돼요. 왜냐하면 그다음에 예. 네네 맞아요. 자, 그때 안 하고 물이 없을 때 히터를 주면 그냥 하니까. 가야 되니까 그렇죠. 고장이 나죠 히터가. 그래서 그러면 아까 연기 나던데 요 안에 물이 그거는 뜨거워서 있었어요. 물이 냉각수가 좀 잘 안 들었을 수도 있어요. 그러니까는 그 물을 저희가 공급한다고 공급했는데 예, 조금 해서 올리는 기초 온도. 자, 우선은 네. 자, 이거 설명할게요. 요거는 단계로 세 단계 나서 위에, 중간, 아래가 여기 네. 나뉘어 있어요. 그래서 아까 전자저울 히팅 교반기
이쪽에서 우리가 그냥 끼는 거고 정제수 밑에 있는 거. 정제수 이동하기 위해서 정제수 밸브 드레인은 저쪽에 있는 걸 나중에 물을 빼낼 때 드레인 하고 누르면 저쪽 안에 있는 것들이 빠져나갈 때 눌러주시면 되고 요게 펌프 이동하는 그러면 거고 빠져나가는 밸브가 따로 있어요? 밑에 쪽에? 있는 게 배수 라인이라는 거예요. 제가 아까 그거 밸브 열고 저거 해야 되는 거죠? 그렇죠. 근데 지금 밸브는 물이 빠질 안 때 열어도 돼요. 있나? 이따가 다시 한번 제가 설명 드릴 테니까 물이 있으면은 지금 배수도 네, 네. 연결돼 있어요. 알겠습니다. 자, 그래서 냉각수 그렇게 확인했고요. 그 다음에 물 정제수 제조 물 공급 라인은 정제수 제조 장치 예, 연결. 그래서 그게 정제수 제조가 들어가는 게 여기 보시면 뒤쪽으로 오시면 이제 여기에 정제수 드레인하는 정제수 인되는 거고. 뒤로 가요. 거기서 이제 설명. 요게 이렇게 이쪽에 급수라고 그랬잖아요. 요 밸브를 열어주시라는 거예요. 근데 보통은 이제 센터에서 열어줘 놓으니까 뭐 크게 상관은 없을 거예요. 이쪽이 급수돼서 급수되는 부분이 정제수로 들어가는 부분. 여기를 열어주라는 거예요. 이게 잠겨져 있으면 안 들어가니까? 물이 안 들어가겠죠, 당연히 정제수 쪽으로. 네. 예, 그러면 이제 물 안 들어가면서 학생들이 이거 잠가 놓은 다음에 저 정제수기 물 안 들어가서 이게 작동을 안 합니다. 그럴 수 있으니까 요거는 항상 이렇게 열어만 놓으세요. 열어만 놓고 냉각수도 당연히 올라오게 해서 해야겠죠. 이거 잠가주면 물 안 나오겠죠. 그러면 이제 냉각수가 물 안 나온다고 고장난 게 아니라 여기는 다 열어준데 가장 조심할 건 요 청소 라인을 열어주시면 안 돼요. 예비 라인으로 이제 다 끝난 다음에 이런데 이제 씻어내라고 물 이용하라고 여기를 열어놓은 건데 이거를 열게 되면 이제 이쪽으로 물이 나오겠죠. 요거는 또 하나 뭐냐 예비. 뭐 어때서 내가 물을 하나 더 써야겠다 그럴 때 예비로 달아놓은 겁니다. 그래서 요거는 이제 청소할 때나 아니면 예비할 때 써놓고 요거 냉각수 들어가는 부분하고 정제수 되는 부분들은 이렇게 열어놓으라는 얘기입니다. 뺄 때는 드레인은 밑으로 다 돼 있어요. 드레인은 지금 보면 정제수만 빼놓고 요거는 이제 빼면은 이제 이쪽에서 요거는 이제 드레인이 요 통에 남아 있는 거 빼는 거고 요거는 요쪽에서 이제 아까 필터에 잠겨져 있던 거나 거기 남아 있는 것도 빼주는 거예요. 그래서 요걸 열게 되면 급수되는 거가 또 다 빠져나가니까 요거는 잠가 두시고 나중에 실험 다 끝난 다음에 사용 안 할 때 그때만 열어주시면 되고 나머지는 다 열려 있는 거예요. 배수가 돼야 되는 거네. 그러면 선생님 네. 여기 있는 이 네. 탱거를 네. 배수해서 보낼 수 있어요? 지금? 그럼요. 그걸 예, 그거를 이제 이따가 또 청소할 때 이제 가르쳐 드릴게요. 우선은 거기까지 해서 냉각수까지 했고 또 그 다음에 4번. 자 실험 시간 단축을 위해 미리 제조된 여기 전원 및 아, 장치 작동 확인. 예, 그러니까는 작동이 되는지 안 되는지 전원 놓고 한 번씩 다 눌러보라는 거예요. 이렇게 됐으면 자 작동이 되는지 안 되는지 전원이 들어간 다음에 이제 이런 것들을 한 번씩 다 꺼져 있을 텐데 해서 예. 아 이거 제가 껐어요. 열이 되기를. 아, 예, 예. 그렇게 되는지 한번 이런 식으로 소리 나는지 되는지 한번 확인을 해보라는 겁니다. 다 돌아가는지 돌아가서 예 이런 것들이 다 되는지 뭐 가압 감으면 웬만하면 손 대지 마시고 네. 예 이런 것들이 다 되는지 확인을. 소리가 예 그렇게 한번 해보라는 건데 뭐 다 됐으니까 예 그 다음에 그다음에가 1번부터 읽을까요? 저는 아까 계속 예 확인했고 여기서 확인은 온도 세팅을 표시하겠네. 온도 세팅 이제 내가 몇 도씨로 할 것인가 세팅해서 75도로 돼 있으면 온도 세팅 다 했어요, 다 세팅해주고 하고 나서 온도 세팅. 그렇죠 예. 비상 스위치가 뭘까요? 아 비상 스위치 요건데 지금은 뭐 비상 스위치는 아, 의미가 네. 없어요. 예. 끝났어요. 다 끝났죠. 네. 네. 이렇게 됐으니까 요게 이제 실험은 끝난 거예요. 그러면은 이제 준비는 다 끝난 거예요. 그럼 이제 이쪽에서 물 차지는 것도 확인해서 정제수 있다고 하면 이제부터 두 번째가 뭐냐면 내가 어떤 것을 만들 것인가. 그거에 대한 레시피를 알아야겠죠. 그러면 레시피는 선생님들이 뭐 많이 갖고 있을 건데 저희는 이렇게 세 가지를 이렇게 얘기를 했어요. 그래서 우리가 만약 코코넛 오일하고 뭐 해서 두피 샴푸인데 샴푸를 안 하는 이유는 이걸 가지고 샴푸를 하게 되면 거품이 계속 나가지고 너무 힘들어요. 그래서 우리가 하는 거는 스킨인데 스킨은 또 학생들이 할 게 없어요. 왜냐하면 그냥 섞어가지고 그냥 하면 향 넣고 하는 거여서 우리가 보통은 코코넛 오일 기능을 합니다. 그럼 이제 코코넛 오일이 100g을 기준이에요. 100g을 기준으로 했을 때 요만큼을 넣으면 된다라는 건데 그럼 우리 여기다가 얼마만큼을 만들 것인가? 최소 2리터는 만들어 주셔야지 혼합이 되는 거나 아니면 온도가 알려 있는데 2리터면은 아까 내가 준 그 병이 몇 밀리리터라고 그랬죠? 50이죠. 2리터면 몇 개가 나올까요?
200개? 뭐 2리터 써? 아 이거는 뭐 제가 다 주니까 쓸 수가 없어요. 100g 기준이에요. 그러면 이거 100g 만들었을 때 2개가 나와요. 그럼 1000g을 만들면 20개. 예. 20개. 40개네 총. 예. 우리 40개. 산수를 못하는데. 40개를 만들면 양이 여기가 50g이 들어가는 게 아니라 보통 한 40g 그 정도 들어간다고 봤을 때 한 50개 만들어져요. 50개 더 만들어질 수도 있고 덜 만들어질 수도 있는데 양은 나오는데 덜 만들어져요. 왜? 관에 남아있거나 찌꺼기들 있어가지고 하게 되면 그럼 말이 한 번 했을 때 50개지 상당히 많은 거야. 근데 이게 50개가 남아있고 찌꺼기가 남아있다고 생각을 해보세요. 이거 청소하려면 여기에 싱크대가 바로 옆에 있는 것도 아니고 우리처럼 연수원이 있어서 여기 밑에 바닥 라인이 있어가지고 물 부으면 이제 그쪽으로 다 흘러가서 청소되는 것도 아니고 이게 청소를 제대로 안 했기 때문에 저기 남아있는 거예요. 그래서 보통은 이렇게 해서 만들어진다는 걸 설명을 하고 넘어가시더라고요. 이거 이걸 가지고 한 번은 만들어 보는데 한 번 만든 다음에 청소가 안 되고 저렇게 남아 있으니까 찝찝한 거예요. 학생들이 이거 화장품 가지고도 쓰기도 저런 게 있으면 미관상으로도 안 좋고 저희처럼 세척을 뭐 여러 번 한다고 하는데 사실상 선생님들이 힘들어요. 예, 그걸 왜냐하면은 결합을 하고 분리를 해야 되는데 뭐 되게 쉽게 만들었다고 하지만 그거는 우리 입장이고 선생님들은 처음 접하는 건데 이거를 나중에 저희랑 뭐 같이 오시면 다 이렇게 연결되어 있는 부분만 풀어주시는 거거든요. 그러면 이제 선생님이 헷갈려요. 이렇게 연결된 부위가 많은데 어떻게 이걸 다 연결하냐. 똑같아요, 구경이. 어디다 연결해도 상관이 없어요. 저기 부속품들이 다 똑같기 때문에 호환이 되는 예, 거예요. 호환이 되기 때문에 그냥 껴주시면 되는데 그것도 힘들어요. 학생들이랑 할 때 왜 힘드냐? 학생들이 제대로 씻는다는 보장도 없고 학생들이 저기 있는 부속품들을 다 챙겨가지고 잘 논다는 보장도 없고 결합이 잘 된다는 보장도 없어. 그래서 다 받았네. 한 번 딱 그렇게 실험해 보시고